สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า บรรยากาศแดดเปรี้ยงป้างอีกแล้ว เมื่อกี้ยังได้ยินเสียงฟ้าฮ้องอยู่เลย ตอนนี้ 5 โมงแล้ว ยังอยู่นาฝั่งนี่อยู่ สิเฮ็ดหยังยายมา หาหน่อไม้อีกละ หน่อไม้กอเดียวนี่ออกอยู่เบิดปี แต่ว่ากออื่นก็บ่ออกเด้ มีหน่อมันอยู่บ่ มื้อนั้นบ่มีมาสับเอากับยายบุญกับบักหลายๆ หนึ่ง นั่นได้หน่อมัน หน่อนี้นะ อันนี้จะเป็นหน่อไม้ไผ่บง หน่อฝั่งนั้นเด้ฮะ อยู่สระกลางทุ่งนาก็บ่ได้ไปเบิ่งจักเทื่อ เห็นอยู่บ่ฝั่งน่ะ คืออย่างมื้อนั้นเห็นอยู่นี่เขาเอาบ่ หรือไผสับ อุ้ย หน่อนี่อะ หน่อขาวเด้นี่ มันอยู่เลิกเด้นี่ ขุด ขุด เดี๋ยวมันโง่เขาแล้ว ต้องสับ หน่อขาวอยู่ อุ้ย เด้หน่อฝั่งนั้นก็มีน่ะ เห็นบ่พี่น้องอยู่ข้างฝั่งนั้น นี่แน่ หน่อบักใหญ่ ท่านผู้ชม หน่อขาวๆ ไปต้มเนาะ คือสิแซ่บ ยายมาว่าสิเอาเมือหมกว่าซั่น เอาไปสับเลยหนึ่งจืดๆ แล้วก็ไปใส่เครื่องปรุง แล้วก็ห่อหมกใส่ใบตอง แค่นี้ก็เหลือกินแล้ว อันนึง เห็นบ่ อีใส่ อ๋อ มันอยู่ในพุ่นน่ะ สับได้บ่ อุ้ย มันอยู่ในพุ่น สับ คันบ่ขึ้นสูงแล้วเอาบ่ได้ อยู่ใน มันอยู่กลาง มันอยู่กลางกอ อยู่นี่น่ะมันซุ่ม มันเลยออก เนาะ มันอยู่อันใต้ทรายคา เวลาฝนตกส่ำหนึ่งอ่ะ น้ำไหลลงมาจากหลังคา มันก็ซุ่มแล้ว เนี่ย แต่ว่ากออื่นน่ะบ่ออกเด้ มันแห้ง ได้บ่ นี่แหละ เวลาขึ้นมาเฝ้ากล้าฝั่งนี่กะ เวลาอยากแกงหน่อไม้ก็บ่ได้ยาก มาสับอยู่เรื่อย ได้บ่ อย่าบอกนะมุ่นเบิด ไม่มุ่น เหลือแต่ยอด นี่ นั่นเห็นบ่ ท่านผู้ชม เออ สามสี่หน่อก็แกงก็เหลือแกงไงเด้ เพราะว่ามันก็หน่อใหญ่อยู่เนาะ หน่อไม้ ส่องมึงดีๆ ข้างในนั่น มันอยู่ข้างใน คันบ่ขึ้นสูงบ่เห็นนะ หน่อไม้บงเป็นหน่อไม้ที่บ่มีหนาม แล้วว่าก็แกงแซ่บกว่าหน่อไม้ป่าอีกเด้ ท่านผู้ชม สามสี่หน่อแล้ว ว่าสิลงไปหาอยู่พุ่นอีกพี่น้องจ๋า อยู่พุ่นก็กอหน่อไม้บง หน่อไม้ป่า หน่อไม้ไร่ เบิ่งแหน่ดินแห้งแห้ง มันแข็งเบิดแล้ว บ่มีฮอดน้ำ คันยามฝนแล้วบ่อึดหน่อไม้กิน แล้วก็บ่ต้องไปหาไกล เพราะว่าหน่อไม้ก็มีแต่ปลูกไว้เนาะ เบิ่งจั่งซี้แห้งแล้งเป็นตาสิบ่มีน้ำ เป็นตาสิบ่มีปลาพี่น้อง มันแห้งจนเบิดเด้ แถวหนองแถวสาก็แห้งเบิด แต่พอยามดำนาแล้ว ปูปลาก็จักมาแต่ไส ว่าแต่มีน้ำ บ่ได้อึดปลา ปลาเข็ง ปลาดุก ปลาข่อ นี่แหละยามเฝ้าโต่งกัน พากันลงมาเฝ้าโต่งอีเพ่ ยามดำนาแล้ว ช่วงเดือน 9 เดือน 10 หลายคนว่าปีนี้มันแห้งแล้ง มันสิมีปลาอยู่บ่ มีทุกปี แต่ขึ้นอยู่ที่ว่าปีใดปลาสิน้อย ปลาสิหลาย ปีใดฝนดีเนี่ยปลามันก็หลาย นี่ บ่อนเฝ้าโต่ง กับบ่อนเก่าบ่อนเดิม บรรยากาศหน้าแล้งกับบรรยากาศหน้าฝนมันต่างกันเด้ อันนี้ก็กอหน่อไม้บง บ่ฮู้มันมีหน่อบ่ หน่อไม้บ่ เกเดนะ ยายมา เกเดนะ หน่อไม้บ่ ข่อยแนมแต่ไกลเขาก็ยังว่าหน่อไม้ แสดงว่าบ่มีคนมาหา อันนี้ก็กอหน่อไม้บ่าวหมีเด้อพี่น้อง อุ้ย งัวบ่กินเฉยเนาะ ปกติงัวกินนี่ หน่อไม้นะจ๊ะ จนมันขึ้นเหี่ยว สับปะรด หักปะรดนะ หน่อไม้ เขียว นี่นะนี่ อันนี้ก็แม่นนี่ เห็นบ่ มันอยู่ในซอกหลืบ เห็นบ่ นี่ เออ ให้ลง เคลียร์เบิ่งดู อยู่พี้ คือข่อยเว้านั่นนี่ เอาได้บ่ จับได้บ่ จับได้บ่ แต่มันบ่ได้หน่อใหญ่หรอก มันหน่อซอกหลืบ มันเดเข้าใน เออ นี่ท่านผู้ชม หน่อไม้บง มันเดหนึ่งก็ได้ มันใหญ่อยู่บ่นี่ ไปทำกับต้องไปซักเรื่องเดี๋ยว นี่หน่อไม้ท่านผู้ชม แต่ว่าอันนี้บ่ใหญ่แล้ว มันก็ซ่ำนี่แหละ สับเบิ่งดูใหญ่มา แต่มันก็ขึ้นไปกันน้อยๆ เหี่ยวๆ ขุดลงไปอีก เดี๋ยวมันงอกเป็นหั่นละ เก่งแท้ ได้บ่ โอ้ จะสับเข้าใน นี่แน่ สับยังพิลิพิโลน นี่ท่านผู้ชม หน่อไม้ เอาไปซักไปเนาะ อันนั้นน่ะกอไม้ป่า เห็นอยู่บ่ นี่ หน่อไม้ อันนี้จะเป็นหน่อไม้บงใหญ่ แต่ว่าคันมันออกอยู่นอกมันก็บ่ค่อยใหญ่หรอก โอ้ย อย่าขุดลงเลิกหลาย มันก็ส่ำนั้นล่ะ นั่น เห็นบ่ สับฮอดเหง้ามันพุ้น เบิดใหญ่ส่ำนี้ล่ะ โอ้ย ส่ำนี้ก็เอาเนาะ เจ้าก็ดี อย่าให้เหลือ แต่คือ แต่คือมันเนี่ยอยู่เฮ้ย อิหยัง เห็ดขาว มันออกในขอนม่วงเนาะ กำลังพอดี อันนั้นมันใหญ่แล้วนะ ก็สิใหญ่ยังส่ำกัน ท่านผู้ชม อันนี้เห็ดขอนขาวเด้อพี่น้อง มันออกในขอนม่วง กำลังแบบ กำลังอ่อนเลยเนาะ พอดีแล้วแกงใส่เห็ดเนี่ย นี่ ท่านผู้ชม นะ มันคันแดงเลย ฝนบ่หา ฝนบ่ตก มันก็จะ ใช่ มันคือสิออกหลาย คันมันซุ่มนะ นี่ยังดอกน้อยอยู่ เก็บ น้ำในสระมีส่ำนี้พี่น้อง อันนี้น้ำฝนเด้ น้ำที่แห้งก็แห้งแต่งมปลาพุ้นล่ะ อันนี้กกหมากเหมาเด้ กกหมากเหมาป่า อันนี้ส่วนใหญ่ก็มีแต่หน่อไม้บงเนาะ อันนี้หน่อไม้ป่า หน่อไม้ป่ามีอยู่สองกอ เมื่อก่อนนั้นหลายอยู่ จ้างเขาเจ้าขุดถิ่ม หน่อไม้บง แต่ว่าแถวนี้มันอยากแห้ง มันบ่อยากออกแหม ถ้าน้ำเต็มหนองมันออก เออ คันน้ำเต็มสระนะมันออก แต่มารอบหน้าก็ออกอยู่ได้นอ นี่ แห้งแห้ง นี่ อันนี้ก็มีต้นไม้บงเด้ ต้นไม้บงน้อย แห้งบ่มี มายามใดก็บ่เคยได้ ส่วนใหญ่มันออกยามดำนาพุ้นแถวนี้นะ มันแห้ง นี่ หน่อไม้บง อันนี้บ่แม่นมันเกิดเองนะจ๊ะ ปลูก เอาต้นมันมาปลูก แห้ง สรุปบ่มีแหนงบ่มีหน่อนะจ๊ะ อันนี้สิเป็นหน่อไม้ไล่ ส่วนใหญ่หน่อไม้ไล่เนี่ยมันออกพุ้นละ ยามใกล้สิเกี่ยวข้าวเนาะ หน่อไม้ไล่ มีอยู่กอสองกอ หน่อไม้ไล่ยามนี้ก็บ่ออก อันนั้นสิเป็นหน่อไม้สางไพรพุ้นน่ะ แห้งแล้ง นี่ ผักเกษตรนั่นนี่บ่ตายเด้ ฝนตกมามันก็ฟื้น กำลังสิเขียวแต่บ่มีน้ำ คันน้ำท่วมมันสิงาม อันนี้ก็หน่อไม้ป่า มีอยู่สองกอ หน่อไม้ป่า มีหน่อมันอยู่บ่ยายมา คือแห้งแท้ อุ้ย กำลังเป็นอันนั้น กำลังเป็นตุดกระปูดมันนี่ เห็นบ่ ตะปูดมัน มันยังบ่ทันใหญ่เนาะ มันยังเป็นตะปูดมันอยู่พุ้น พุ้นข้างในนะ อ๋อ ตะปูดใหญ่ตัวนึง เอาไว้ก่อน เดี๋ยวปลามันใหญ่ก่อน นี่ฝั่งน่ะกำลังเป็น แห้งแห้ง กอหน่อไม้ก็บ่ซุ่ม สมกับมันบ่ออกนั่นล่ะ เอาไว้นี่ก่อน สรุปมาฝั่งนี้บ่ได้ซ้ำ สู้ในเถียงกอเดียวบ่ได้ มันดินมันแห้ง แต่เชื่อบ่ว่าปลามันหลงเหลือเด้ ถึงมันสิแห้งแต่ว่าปลามันหลงเหลือ บัวน่ะก็บ่ตาย นี่หัวมันคุลุคุโลอยู่พี่น้อง บัวแดงนี่ หัวบัว เดี๋ยวน้ำท่วมมันก็เกิดขึ้นอีก นี่เห็นบ่ บ่อนที่มีน้ำนี่มันก็เกิด โอ้ย ข้อยสิขุดอันไปปลูกอยู่สระใหม่ก่อน ไปฝังไว้ สรุปหน่อไม้ก็ได้ส่ำนี้แหละพี่น้องจ๋า กับพอต้มพอแกงอยู่เนาะ หน่อไม้บงนะจ๊ะ ไปหาหน่อไม้แต่ว่าเห็นบัวก็เลยเอาขึ้นมาปลูกพี่น้องจ๋า เอาขึ้นมาสามเหง้าเนาะ นี่ มันเป็นเหง้าอยู่ เหง้าบัวนะจ๊ะ เพราะว่าตอนนี้น้ำบ่ทันได้ขึ้น ถ้าน้ำขึ้นไวท่วมมันก็ตายเด้ ถ้าน้ำค่อยขึ้นน่ะ บัวมันก็สิติดอยู่ ว่าจะเอามาปลูกฝั่งนี้ ว่ามันสิติดบ่ ต้องรอลุ้นรอชมพี่น้องจ๋าว่าสระแห่งนี้สิเป็นแบบใดเนาะ หลังจากที่เฮ็ดหยังแล้วเรียบร้อย บ่าวหมีเอาปัวลงไปปลูกสี่เหง้าห้าเหง้าเนาะ ว่ามันสิติดบ่ แต่ว่าต้องปลูกตอนน้ำที่บ่ทันหลายอะ ถ้าน้ำหลายแล้วมันสิบ่ขึ้นเด้ ไปแล้วท่านผู้ชม สบายดี